చూపియండి రెండు వైపులా. ఓకే, ఇంకా ఓకే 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 హెడేక్ కూడా. ఓకే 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 అచ్చా ఓకే ఓకే. ఓన్లీ ఈ పై భాగం నుంచి ఇటు. ఓకే ఓకే. ఈ కింది భాగం ఏమైనా ఉంటుంది ఇక్కడ? ఇక్కడ ఏముండదు, ఓన్లీ ఇటు నుంచి ఇటు అంతేనా? ఓకే ఓకే. మూమెంట్ ఒకసారి చేసి చూస్తే తెలుస్తుంది మీకు. ఇరవద్దు. ఓకేనా? ఉందా ఇంకా సెన్సేషన్? ఇందాక చెప్పిన పాయింట్స్లో ఏమైనా ఉందా పెయిన్?